ইতারা সকরাতর সমত্তুন হাই ফিরিবো দে, হাই কিল্লাম, হাই কিল্লাম, হাই কিল্লাম। বিল্ডিং তো তিয়ার অইয়্যে, আঁরা তো মেডির তলে গল্লাই দের। টাওয়ার তো তিয়ার অইয়্যে, আঁরে মেডির তলে গল্লাই দের। হাই কিল্লাম। কবরত হাই কিল্লাম। আঁর সম্পদ হডে? কিয়ামতর ময়দানত হাই কিল্লাম। হায়াতরে কেনে ধ্বংস গরি দিলাম, সম্পদ কেনে সর্বনাশ গইল্লাম। কদমে কদমে হাই ফিরির। ولا هم يحزنون। আঁর বন্দাঅনে সামনে চইলতো লাইলে ফিছল্লাই হাই ফিরতো ন। হাই কিল্লাম, এতালত থাইকতো ন। কিয়া? ইবা তো যিন হামাইয়্যে বেগ্গিন ফোঁছাই দিয়্যে কুলে। যেদ্দুর হামাইয়্যে এদ্দুর ফোঁছাই দিয়্যে। সম্পদ দিয়্যে দে আল্লাহ তাআলা জীবন হাডাইবাল্লাই, এই সম্পদ ইনরে আখেরাতত জমা দিবাল্লাই। আল্লাহ তাআলা মহামূল্যবান এই জীবন, আল্লাহ বন্দারে খালি সম্পদ অনর উপার্জন গরো, সম্পদ হামো, গাট্টি বাঁধো, গাট্টি বাঁধো, গাট্টি বাঁধো। বিশুদ্ধ হাদিস, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, অনে অনর স্ত্রী যে খোরাই দিতে লাইগ্গুন, স্ত্রীর খোরাই চালাইতে লাইগ্গুন, এক গরাস হানা অনর স্ত্রী গালত লর, মুকুত লর। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, আল্লাহ তাআলা এই গরাস ইবার সদকার সওয়াব আল্লাহ দান গরিবো। অথচ আঁর স্ত্রীরে খোরাই দঅন আঁল্লাই ফরজ। আঁই আঁর দায়িত্ব পালন গরিজ্জি, ফরজ কাম পালন গরিজ্জি। এই গুরা ফোয়া, বুড়া ফোয়া অনরে যে হানা দির, খাবার দির, প্রত্যেক গরাসর মইধ্যে আল্লাহর কসম সদকার সওয়াব। হুজুর আকরাম সাল্লাল্লাহু আলাইহি সাল্লামে আরো বয়ান ফরমার, মুসলিম শরীফর হাদিস, আঁই উগ্গা বরই গাছ রুই, লেচু গাছ রুই। আল্লাহর বন্দা অলর সেবার লাই কাঠল গাছ রুই, আম গাছ রুই। এ আম গাছর আম ফিঁইরে হাইয়্যে, ফিঁইরে হাইয়্যে না সওয়াব আল্লাহ দান গরিবো। বাদুরে হাইয়্যে, সোলাই হাইয়্যে, খোদার কসম, সোলা হাইয়্যে দিয়ে না সওয়াব দান গরিবো। বাদুরে হাইয়্যে দিয়ে না সওয়াব আল্লাহ ইয়ানর বিনিময়ে দান গরিবো। সম্পদ আল্লাহর, আল্লাহ বন্দারে ফরীক্ষাত ফেলাইয়ে দে। আল্লাহর ইচ্ছে মতো যখন খরচ গরের, আল্লাহ তাআলা বিনিময় দান গরের। আম গাছর আম যে হাইবো হক, প্রত্যেক আমত আল্লাহ তাআলা সদকার সওয়াব দান গরিবো। মুসলিম শরীফর হাদিসর বয়ান। সুরাইয়া হাইয়্যে দে, এ সুরাইয়া নিয়ে দে আমনর সওয়াব আল্লাহ দান গরিবো। আল্লাহ ফরমাতন দে, فلهم أجرهم عند ربهم। তারার এ কর্মর বিনিময় তারার মালিকর দরবারত তৈয়ার আছে। আল্লাহ তাআলা বিনিময় দিতো লাইলে কি রকম দে? আর এক আয়াতর মধ্যে বয়ান ফরমাইয়্যে, আল্লাহ তাআলা উদাহরণ দিয়েরে বুঝাইয়্যে। আল্লাহ তাআলার রাস্তাত হনকিয়া 1 ফইসা খরচ গইজ্জে, বিনিময় দিবো দে কমপক্ষে 70 ফইসার। আল্লাহ তাআলার রাস্তাত 1 টিঁয়া খরচ গইজ্জে, আল্লাহ তাআলা বিনিময় দিবো দে 70 টিঁয়ার। 1000 টিঁয়া খরচ গইজ্জে, আল্লাহ তাআলা বিনিময় দিবো দে 70,000-অর কমপক্ষে। কমপক্ষে। বন্দায় কি রকম আত্মা লইয়েরে খরচ গইজ্জে, আত্মার পরিস্থিতি চাইয়েরে, অন্তরর পরিস্থিতি চাই, আল্লাহ 70-অত্তুন বাড়ানত থাইবো। বাড়াইতে বাড়াইতে 1 টিঁয়ারে 70 লাখ টিঁয়াত লই যার, না 70 কোটিত লই যার, না 70,000 কোটিত লই যার, আল্লাহ বাদে কেউ ন জানে। والله يضاعف لمن يشاء. যার বেলাত আল্লাহ চাইবো, বাড়াইবো, বাড়াইবো, বাড়াইবো। সীমা ন দে হদ্দুর বাড়াইবো। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, বিশুদ্ধ হাদিস। হযরত সাহাবায়ে কেরাম রাদিয়াল্লাহু আনহুম আল্লাহর রাস্তাত এক মুঠ গম খরচ গইজ্জে দে, এক মুঠ আটা খরচ গইজ্জে দে, এক মুঠ যব খরচ গইজ্জে দে, ইতানা এক মুঠ খরচ গরি আল্লাহর দরবারত যে বিনিময় পুরস্কার ফাইয়্যে, সাহাবায়ে কেরাম অলর ফরে যারা আইবো, ইতারা ওহুদর ফাআর ফরিমাণ স্বর্ণ খরচ গরি, ইতানার এক মুঠর ফইন্য ফাইতো ন। আত্মার বেশ কমে, বিনিময় বেশ কমে। আত্মার বেশ কমে, বিনিময়ত বেশ কমে গিয়ে। অন্তরর বেশ কমে, বিনিময়ত বেশ কমে গিয়ে। আল্লাহ পাকে ফরমার, সম্পদ দি জীবন ইয়ান চালাইবাল্লাই চালাইয়স। فلهم أجرهم عند ربهم. তারার এই কর্মর বিনিময় তারার মালিকর দরবারর মধ্যে অক্ষত আছে। শুধু তাই ন, ولا خوف عليهم ولا هم يحزنون. আঁর বন্দার ভবিষ্যৎ বউত দূরে। আঁরা তো ভবিষ্যৎ মনে গরি দে আঁর সামনে দেখি যিয়ানরে ন। দুনিয়া ভবিষ্যৎ ন, দুনিয়া ইবা অতীত। ইবার ভবিষ্যৎও অতীত। ভবিষ্যৎ তো সামনে। এই রুহ যাদ্দে ইয়ত্তুন ভবিষ্যৎ শুরু অইয়্যে। ইয়ার আগর সময় ইয়ানরে বেয়াক্কলে ভবিষ্যৎ মনে গরে দে, কাফেরে ভবিষ্যৎ মনে গরে দে। যার আক্কল ধ্বংস অই গেইয়্যে, ইতে মঅতর আগর সময় ইয়ানরে ভবিষ্যৎ মনে গরে দে। ও বেআক্কল, ইয়ান ভবিষ্যৎ ন। এই কয়েক মিনিটর সময় ইয়ান যারগই তো। ভবিষ্যৎ শুরু অইবো যে মঅতর সকরাতত্তুন। এই ভবিষ্যতর শেষ নাই, শেষ নাই, শেষ নাই। আল্লাহ পাকে ফরমাদ্দে, আঁর বন্দাল্লাই ভবিষ্যতে হনো ভয় নাই। ভবিষ্যতে সংকটর সময় আইয়ের, এক্কানাত্তুন এক্কান সংকটময় সময়। সকরাতর সময় বেশি সংকটওয়ালা। আঁর বন্দা ইবাল্লাই ভয় নাই। রুহ যাদ্দে সময় ইয়ান বেশি সংকট, বেশি সংকটর সময়। আঁর বন্দা ইবাল্লাই হনো ভয় নাই। কবরত দি ফেলাইয়্যে দে, মেডি জাফাই দিয়েরে যারগই দে। বহু বড় সংকট। আঁর বন্দা ইবাল্লাই হনো ভয় নাই। কবরর মইধ্যে শত শত বছর, হাজার হাজার বছর, লাখ বছর মানুষ ফরি রইয়্যে নে ন রয়? আদম আলাইহিস সালাম ক হাজার বছর ফরি রইয়্যে ফানলার, ক লাখ বছর কবরত? গোডা কবরর জগতত আঁর বন্দার লাই হনো ভয় নাই। কবরত্তুন তুলি ফেলাইয়ুম, আল্লাহ তুলি ফেলাইবো। منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. বন্দা, তোরারে সৃষ্টি গরি আইন্যি যে মেডি ইনত্তুন। وفيها نعيدكم, যে মেডিত্তুন তোরারে সৃষ্টি গরি আইন্যি, মেডি ইনত আবার ফেরত নিয়ুম। ومنها نخرجكم تارة أخرى, আবার মেডি ইনত্তুন বাইর গরি লই আইন্যুম। কোরআনে মজিদত আল্লাহ পাকে ফরমার, আয়াত ইবা ন জানে যে হনো মুসলমান মাইয়াফোয়া মরতফোয়া নাই। منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. যেদিনে মেডিত্তুন বাইর গরি আনিবো, বেশি সংকট, বেশি সংকট। আঁর বন্দা অনল্লা হনো ভয় নাই। আল্লাহ ফরমাদ্দে, ولا خوف عليهم। দুনিয়াত হামাইলাম, দুনিয়াত রাই গেলাম গই। সামনদি এ সংকটর সমত আঁই কেন গইজ্জুম হন না? কেন গইজ্জুম? ولا خوف عليهم। যেত্তে ফল্লা থিয়া গরাইয়ে মাফের। বেশি সংকট। আঁর বন্দা অনর লাই হনো ভয় নাই। যেত্তে ফুলসেরাত বোয়াই দিয়ে, ফার অইবার অর্ডার দিয়ে যা। দাম দাম হাডি হাডি ফরর গই। বেশি সংকট। আল্লাহ পাকে ফরমার, ولا خوف عليهم, আঁর বন্দার লাই হনো ভয় নাই ভবিষ্যতে। যেদুয়া মানুষ দুনিয়ার সম্পদ দুনিয়াত ফেলাই গিয়ে, গোডা দুনিয়ার কাফের অল বেগ্গুন, মুশরিক অল বেগ্গুন, মুনাফেক অল বেগ্গুন, বেঈমান অল বেগ্গুন, বেঈমান অলর অনুসারী অল বেগ্গুন। ইতারা সকরাতর সমত্তুন হাই ফিরিবো দে, হাই কিল্লাম, হাই কিল্লাম, হাই কিল্লাম। বিল্ডিং তো তিয়ার অইয়ে, আঁরা তো মেডির তলে গল্লাই দের। টাওয়ার তো তিয়ার অইয়ে, আঁরে মেডির তলে গল্লাই দের। হাই কিল্লাম। কবরত হাই কিল্লাম। আঁর সম্পদ হডে? কিয়ামতর ময়দানত হাই কিল্লাম। হায়াতরে কেনে ধ্বংস গরি দিলাম, সম্পদ কেনে সর্বনাশ গইল্লাম। কদমে কদমে হাই ফিরির। ولا هم يحزنون। আঁর বন্দা অনে সামনে চইলতো লাইলে ফিছল্লা হাই ফিরতো ন। হাই কিল্লাম, এতালত থাইকতো ন। কিয়া? ইবা তো যিন হামাইয়ে বেগ্গিন ফোঁছাই দিয়ে কুলে। যেদ্দুর হামাইয়ে এদ্দুর ফোঁছাই দিয়ে। সম্পদ দিয়ে দে আল্লাহ তাআলা জীবন হাডাইবার লাই, এই সম্পদ ইনরে আখেরাতত জমা দিবার লাই। আল্লাহ তাআলা মহামূল্যবান এই জীবন, আল্লাহ বন্দারে খালি সম্পদ অনর উপার্জন গরো, সম্পদ হামো, গাট্টি বাঁধো, গাট্টি বাঁধো, গাট্টি বাঁধো। গাট্টি ফেলাইয়েরে, হসর ফেলাইয়েরে যগই, এই হতাল্লাই আল্লাহ সম্পদ ন দে। পৃথিবীর সমস্ত বেঈমান, কাফের, মুশরিক, মুনাফিক, এই বেঈমান অলর অনুসারী অল, ইতারার মাথা ভুতর ইয়ান ঢুইক্কে দে, আল্লাহ হায়াত ইয়ান দিয়ে দে উপার্জন গরিবার লাই, গাট্টি বাঁধিবার লাই, গাট্টি বাঁধনর রই। হালাল ন তোয়ার, হারাম ন তোয়ার। যারা জীবনর মুখ্য উদ্দেশ্য ইয়ান মনে গইজ্জে, সম্পদ আয় গরো, গাট্টি বাঁধো। সম্পদশালী অ, ধনশালী অ, ঐশ্বর্যশালী অ। ইতারা খালি আয় গরনত থাইবো, হালাল চিন্তা গইত্তো ন, হারাম চিন্তা গইত্তো ন। হালাল হারাম চিন্তা গইল্লে বিল্ডিংঅর মাইধ্যে গোডা গোডা রুম। আঁরার দেশর মাইধ্যে ধানর বস্তা যেরইম্মা উগ্গুয়ার উঅরে উগ্গুয়া ঢালায়। চইলর বস্তা, গমর বস্তা, ভুসির বস্তা। উগ্গুয়ার উঅরে উগ্গুয়া যেরইম্মা ঢাল দে গুদামত। ইতারা ফইসাঅলা অলে টিঁয়ার বস্তারে এরইম্মা ঢাল দিয়ে যেন। হাজার হাজার বস্তা বিদেশ ফার গরাই ফেলাইয়ে, যুন ফার গরাই ন ফারে, উন ঢাল ফুদ্দা রইয়ে ন রয়, ইতারা ফাইয়ে দে ন না। অমুকর ঘরত এত হাজার কোটি, এত লাখ কোটি। কথা খেয়াল গরি। উন হালাল রাস্তায় হামাইয়ে দে না ফইসা উন? হন না, এই ফইসা উন হালাল রাস্তায় হামাইয়ে দে না? না গোডা দেশর মানুষর রক্ত চুইয়েরে হামাইয়ে দে? বেগ্গুনর গলার মাইধ্যে ফাঁস দিয়েরে হামাইয়ে দে ফইসা উন? ভিক্ষা গরের দে ইতির ফেডত ফইয্যন্ত লাথি মারিয়েরে ফইসা উন হামাইয়ে। ন হামাই বুলি হন না। সুদর ফরোয়া নাই, আঁত্তু ফইসা হামানর দরকার। ঘুষ টুষ ন বুঝি আঁই, আঁত্তু ফইসা হামানর দরকার। আঁত্তু খালি ফইসা হামানর দরকার। আয় গইজ্জুম, উপার্জন গইজ্জুম, সম্পদ ঢালাইয়ুম। বেঈমান অলর চরিত্র, কাফেরর চরিত্র, মুশরিকর চরিত্র, মুনাফেকর চরিত্র, আল্লার শত্রু অলর চরিত্র। নবী অল, পয়গাম্বর অল, হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শত্রু অলর চরিত্র, ইসলামর শত্রু অলর চরিত্র, ধর্মর শত্রু অলর চরিত্র, কোরআনে মজিদর শত্রু অলর চরিত্র ইয়ান। ইকবাল মরহুমে হদ্দে, نہ تو زمیں کے لیے ہے، نہ آسماں کے لیے، جہاں ہے تیرے لیے، تو نہیں جہاں کے لیے۔ ও বেকুব, আল্লাহ তোরে মেডির সেবা গরিবাল্লাই সৃষ্টি গইজ্জে যেন, আকাশর সেবা গরিবাল্লাই সৃষ্টি গইজ্জে ন। نہ تو زمیں کے لیے ہے، نہ آسماں کے لیے۔ এই জমিন, মেডি, পৃথিবী, দুনিয়া, আসমান, আকাশ, বাতাস, ইন বেগ্গিন সৃষ্টি গইজ্জে দে তোর সেবার লাই, তোর সেবার লাই, তোরে ইনর সেবার লাই সৃষ্টি ন গরে। نہ تو زمیں کے لیے ہے، نہ آسماں کے لیے، جہاں ہے تیرے لیے، تو نہیں جہاں کے لیے۔ গোডা বিশ্ব তোর সেবার লাই সৃষ্টি গরা গিয়ে দে। তোরে বিশ্বর গোলামি গরিবাল্লাই সৃষ্টি গরা ন যায়, তোরে বিশ্বর সৃষ্টিকর্তার গোলামির লাই সৃষ্টি গরা গিয়ে দে। যারার দেমাগত জিনিস ইয়ান নাই, জীবনর মুখ্য উদ্দেশ্য মনে গইজ্জে দে খালি সম্পদ জোড়ো। হালালর ফরোয়া ন গরো, হারামর ফরোয়া ন গরো। আঁরার দেশত প্রায় বেগ্গুন তো হঅন সম্ভব ন, এরইম্মা হঅন যাইতো ন। প্রায় সম্পদশালী অল, অগাধ সম্পদর মালিক অইয়ে দে। হালাল সম্পদ উপার্জন গরি না হারাম উদ্যমি অইয়েরে? এডে হালাল হদ্দুর আছে, হতিয়া আছে? এক ছিটিয়ে হারাম ন না? এই জিনিস ইয়ান কাফের অলর হাম, কাফের অলর চরিত্র। ঘুষর বাছবিছ নাই, সুদর বাছবিছ নাই, হারামর বাছবিছ নাই।